아뜨. 맛있어? 오리다 오리. 오리. 이거는 토끼네. 토끼. 맛있어요? 어구 잘 먹는다.
먹고 있어? 맛있어? 마음에 들어? 완전 로운이 취향이야? 또 그렇게 해줄까? 많이 먹었네. 미역 조금 먹을래? 뜨거워. 한식판이 미역 더 줄까? 응, 한번 먹어. 맞아요. 응. 난
뚜뚜뚜야. 뜨거워. 아, 맛있어? 엄마. 음. 뚜뚜뚜야. 뚜뚜. 음. 안 배져요. 안 배워요. 아빠. 아빠. 아. 아. 뚜뚜뚜야. 뚜뚜뚜뚜. 짜자야. 뚜뚜뚜. 뚜뚜뚜야. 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 국물이 없는데 오늘은? 국물이 있어? 어구, 뭐죠? 국물이 없지요. 오늘은 국물이 없어요. 떼떼떼. 엄마가 국물 좀 없게 했어. 그. 고기 좀 먹어봐.